งี้ฮะเนี่ยสำหรับปัจจุบันแล้วจังเตนเปลี่ยนบานงี้ปัจจุบันในศาสนาก็เจียมเนี่ยบริบัติอาจเพื่อเจตบ้าในประนเปลี่ยนบานในปัจจุบันมัดจมในศาสนาก็เจียมเนี่ยเกี่ยบริบัติอาจเพื่อเจตบ้าในประนเปลี่ยนบานในปัจจุบันอดดำในศาสนาก็เจียบเพลย์ปฏิบัติตลอดก็อาจเพื่อเจตบ้าบ้านในประนเปลี่ยนในปัจจุบันบาสันเจียประกาศนาแต่ลายพุทธบริษัทต่างอ่ะจังเตินเปลี่ยนชับขนมเจียนนี่ก็ใบปฏิบัติตามเพลย์ในจบเพลย์ปฐมในศาสนาใดมัดจมในศาสนาใดอดดำในศาสนาใดสับแต่เนียนสมาธิปัญญาโดยนี้กลางตายเมียนกำลัดเทียบโตจนถมบุคคลคลองสันดีไปตรอยอายจากทางต่อยนี้โดยตู้กระดอลโดยกระโนกระดอลโดยกระเป๋าคมกระดอลนะจะทำศาสนาโดยตู้ยังอ่ะฟันระดอข้างแต่ระลงตักมัดจมศาสนาโดยกระโนนtự đào sáiแต่มันเติมเป็นไทยปลุยปลุกรุนทมแต่คงหนึ่งไฟโลกทมดังปัตนาเชื่อคนรถยังทมไว้แต่จอบักมันคืออาจเพื่อดำนาแต่การสันเปลี่ยนประกอบดาวสวัสดิ์ทิพย์บรรดาโดยนี้ดาวโดยนี้จังก็เอาโตจัดไอ้ก็เอาโตจัดหาไอ้บ้านจะบัดคอมเติมบกหมูซ้อคำยังไม่โกเติมน้องดาวนักเรียนในที่นี้ฟังตึงหายมายังซีดเนี่ยได้ประลองมันจอบกำคังมีประโยชน์กำคังขยมกนาธมาเพียบไอ้สัญญาบัตรไอ้ก็จัดอักระมาแล้วเอาตะกี้ทางขยมมวยไม่กลุ่มเอาไอ้ก็นักมีประโยชน์ไอ้ก็จัดอักระมาแล้วเอาเกี่ยวไม่ขยมเอาโดยตามอัตมาโยธาตะกี้มันเอาชั่วตะกี้จัดละอ่อนนะเนี่ยมันชอบที่มันเอาสัญญาบัตรนั้นจัดหล่อก่อนนั้นอ่ะไม่บานจะหล่อรู้ที่ให้ไปใจในสัมมาสติบุคคลได้เรียนจำแนกตักบาลมันชมการเป็นจักหาเจดังประกอบที่ให้ไปใจในมิจฉาสติจังเป็นนะรู้ครูนอดเจ็บเป็นให้ที่เอาสัญญาบัตรตื้อจับไปบ้านสัญญาบัตรตื้อครูนสมควรแต่ครูนเจ็บเป็นตัววิ่งเห็นไหมไปดามอเชียสมาตเทรีดาเปบางสัญญาบัตรเลยก็คล้ายเตเชียไม่ชาตเทวิ่งโดยเหตุไอ้โดยเหตุอ่านค่ะโดยต้นจะอันจะดังมันประกอบกีมันเมนเอาสัญญาบัตรตีนอมเยอะรังหม้อเงินทองอันหนึ่งหม้อมันละให้เนี่ยจะดังซิมันประกอบมันบานสัญญาบัตรค่อยสลับแต่บางสัญญาบัตรตีโยธาครวนตรำไตรให้ให้ครูนกำปงแต่จองซ้ายถอยจังกำปงตำเย็นบนกรมเทียท่าเอาสัญญาบัตรเตอโดยเป็นจูนเตอทานรู้แทนเสียดไอ้กำแต่เฉลยเมนเซนรวยดาวโยคืนท่าแน่การอันเย็นในศาสนาอันเฉยจักพองจองซ้ายพองมีเขาไอ้บทสันจิคอนกีเมนเอาสัญญาบัตรที่อีจังว่าเตจะให้ไปใจในไม่ชาตเทการมันบางสัญญาบัตรหึงที่ให้ไปใจในสมาธิเทขยมบลองที่ได้แต่มันชอบให้ไอ้ลูกครูมาไปไอ้ในสอยจัดมาไปไอ้ในจองสายมาไปไอ้ในเชือกเมาในบอนซอนสารณคมไอ้มันเบียนเสียโดยฉะนั้นไอ้บลองเป็นจอบเนี่ยดับพยายามยังเต้มันเดินน้ำพยาดับพยาเต้นั่งคล้ายเตะเกียสมาธิเทฉันเพลย์ได้อันกำปงแต่เธอนี่เกี่ยวเพลย์ปราในบัตรหกมันเมื่อจะเพลย์แต่นับเพียนแต่ทานสัวเต้พอเรามันจอบจังนำกรอยเพลย์แต่เลี้ยบังเจ้าเนี่ยเลี้ยบังไอ้เขาไว้ชบเชื่อเมาจะได้ชบเชื่อหน้าตาจะได้ชบเชื่อหูจะได้ชบเชื่อบังบัดจะได้ชบเชื่อครูสอยจับจองสายจะได้ถูกอ่ะไอ้ก่อนเลี้ยบังจะกำลังดูมาพร้อมปรังปฏิบัติเลยนำกรอยประลองจอบดอจอบเต้กอดกระเทือนท่าเหม็นเนาะจ่าปีบนยังบอลองจอบไอ้
còn là lẽ bong mà con bắt bài cho lòng cho mình bài chấm plei mình cho plei coffee plei hàng khói từ plei chấm từ nhà bát này miên phải giàu chấm cầm khăn mái nâng mình ao từ nhà bát nó tục đôi chiếc đằng quân mền tên ở từ tham tuổi nhẹ ban từ nhà bát hai chân khâm nhà nhâm tục nông chặt hà anh phần bát plei hai chân sôm là cạn na prang meta cứ dập tay phần bát này từ phần bát tam kỳ hạ thảm rồi dương phi bảo rộng ràng nông mình bên là mà dễ đau mà nó bổ ràng thì tại mà trong nước nở vấy đại chia bởi cây nằm oi cát nữ phanh hà mũi nó mới khát mà chưa lục dây lục ta chỉ trời đào phê có dân bị pasana trong cái đam máu về ăn miên thì nhà bát tê lục dây chlong thứ bắn chlong sải rồi đó là phê có chlong hỏi có hà có chọc cam hà nói có lập tới cái đã bài chụp vĩnh từ trăm mòn vĩnh ở chê lư xì nhận toàn thư cam hà được tiền hỏi bởi vì cam hà có thà anh ấy chlong thì ai rồi ai chẳng à có thà con lên thấy ấy có lập tới cái tham suối của có chlong ấy có là lấy có cái phong đã bài chụp có cái phong trăm mòn có cái phong là vi vuốt nâng lục thọ chùa thà sao nhưng ai có được cái tham suối ban đại được thìព្រះសម្ដែងថានៅក្នុងសម័យណាកុសលកើតអកុសលរលត់នៅក្នុងសម័យណាអកុសលកើតកុសលរលត់នៅក្នុងសម័យណាកុសលកើតអកុសលរលត់ការដែលគាត់ធ្វើបន់ឆ្លងគាត់នៅកុសលទេអញ្ចឹងគាត់ទៅកើតតាមសួរមែនតែបន្តអំពីបន់ឆ្លងមកគាត់ខឹងច្រើនគាត់ដើរខុសផ្លូវធម៌អញ្ចឹងកុសលដែលគាត់ធ្វើមុននឹងវារលត់បាត់អស់ទៅហើយvì nơi tại sao tại có ác có sao thế giờ nó phải slap tới khang na tới vốn khang này hàng cội này chẳng nhìn vô phật bồ sát tông này ban tập tu nhà bà đời vì nhiều phần bà đời chứ vì nhiều phần bà này tới do từ đắc cái chọn nên phải có với nó đắc cái chọn đắc cái chọn hay không đắc chạ sao tục không do từ tăng nè tăng mình phải giao chứ ta hiên nam mua giờ đang tu túc nên nâng ba chia ở hiên phép kia tập luôn thư pasana mình chưa lo thư bạp đó là đã nơi chiang đào đất khơi ôi anh chỉ nhà bát pasana nhẹ mà đây thế đấy anh nâng cái hai là symbol muối sầm nhập chia ở dương nhá anh vipassana chạy mau dây vipassana tôn mau mai vipassana ở đây chân mai nó họ từ na của muối đã thư bạp cả đấy anh nhà bát muối ấy chân từ nhà bát nó sầm rạp chong lục dây lục tá và ông đạiประบาดใส่ห้อยเอารถใส่แทนเพี้ยนอัดเย็นคลายเตยเชียอักระเลยในจองมองพวกเรียนเธอบามยังต้องเรียนกุศลเพราะการล้างจังสลับตัวแต่การทำสู้การเมนเทนเนาะบานอยู่นะนี่จมกนะการไปเจาะพนังเตบองให้มันยังจะกุศลได้ตามได้รวมเรียนแค่คลาเอาดำดังเตยเลยเฮียคือบ้านสัญญาบัตรบางไงดังยังนักยังพนักกลุ่มชวนดังในขนาดของตัวเอกรอนแต่เอาดำนังมาทาบ้านสัญญาบัตรเยอะตัวดำก้อกระไรทั้งเสยจับหมอเรียบใบใส่คู่หันไปเฮ้ยเธอคู่เสยจับเฮ้ยดังอย่างนั้นสัญญาบัตรเป็นดังเหมือนความพนักเธอคู่เสยจับเออใจเจี๊ยยงกันนานั่นคือเนี่ยสัญญาบนเกนั่นหนุ่มมอมได้ยงกันนาตู้ประเคนนำดังถ่ายังคนน้าประเคนสัญญาบัตรนั้นขอให้มันเจ้าการศึกษาพระองค์แก่ดังนี้ดาวพระองค์เยอะตัวใส่จัดอันนั้นเรื่องพระองค์นะเรื่องพระองค์เสกดักเกสัวตัวยังคนน้าลอยจังฮะจ่าปีมุนกอดละอเหรอกอดยินจอบด่าเลยกอดเลงละอนะอันนั้นสัญญาบัตรจวนบุญนะเป็นสัญญาบัตรจวนนี่นะอีกจังอัคราละอเลือกส่วนยืงมองเลือกส่วนยืงนี่จังอังไทยก็มันไล่สัญญาบัตรนี่ดำใบตกดักไอ้บ้านละอดำใบเชียสัญญากรรมมวยสำหรับดำในสกุลสารพัดเวจัดยืงคือถาดอกดาวหายตีบำพดนี่คือเตยใจสัญญาบัตรใจสัญญาบัตรนะหายจากบนสมุนประหัตตาหายบนนี่คือเจ็ดประเพณีประพุทธศาสนายืงหายก็กลายเป็นจีบประเพณีเจ็ดใหม่คือทาตุยังประเทศกัมพูชีคือ
គ្រប់ខេត្តក្រុងគ្រប់វត្តអារាមដែលមានប្រមាណជាប់ 4,000 វត្តតែតែធ្វើបុណ្យហៅបុណ្យចូលប្រសាថ្ងៃពេញបោតហ្នឹងគឺពុទ្ធសាសនិកទាំងអស់បានមកពីគេហដ្ឋានរៀនខ្លួនហើយទៅជួបជុំគ្នានៅវត្តរបស់ផងខ្លួនគ្រប់ទៅវត្តគ្រប់អារាមដើម្បីរៀបចំប្រារព្ធពិធីមួយគេហៅថាធ្វើបុណ្យវេទានប្រវសាវេទានប្រវសាហើយក្នុងថ្ងៃហ្នឹងគឺមានតាំងពីទានសម្រាប់អុជនេះទានមកគូដល់ដឹងមិនដែលខានទេវត្តណាដូចវត្តណាចឹងបើមានទានតិចពីដើមក៏ធ្វើជាគៀងប្រតិបគៀងដល់ព្រេងកានឹងគេអុជដែរអុជប្រគល់ដែរអាហ្នឹងយើងសួរថាតើមានន័យថាម៉េចហ្នឹងមួយហើយទន្ទឹមនឹងផងដែរគឺមានប្រេងហើយសេឡាំងមានប្រេងហើយទន្ទឹមនឹងហ្នឹងដែរគឺមានសង្កត់ងូតទឹកភ្លៀងនេះគេហៅថាវត្តសិកសារិកៈប្រែថាសង្កត់សម្រាប់ងូតទឹកខែវសន្តៈដីហ្នឹងមានចំណុច3នេះគឺខ្ញុំកណ្ដាលសមាធិបានសិក្សាហើយស្រាវជ្រាវតាមកពីវិទ្យាមកដូចជាកពីវិទ្យាដកដូចជានៅក្នុងខណ្ឌកម្មគេហៅថាវត្តោបណញ្ញកៈខណ្ឌកៈនិយមពីការចូលប្រវត្តិសាស្ត្រនៅក្នុងសម័យនោះទីខុសសង្ឃយើងពីដើមមកសម័យពុទ្ធកាលអត់ចាំភាសាទេមិនដឹងច្រាំមិនដឹងភាសាទៅណាមកខាងណាទេខែណាក៏លោកមុនយើងនិយាយធ្វើដំណើរទៅឲ្យខែភាសាក៏ចិត្តតែមុនទៅឲ្យមុនច្រើនបងច្រើនណាស់ប្រសងដែលមកវត្តមានប្រហែលយើងទេមានវត្តខ្លះដល់តែ 2,000 អង្គបើដល់លោកមុនអញ្ចឹងទៅច្រើនទៅជន់ទៅទុំនៅស្រុកងាប់កណានងាប់អីបកគេអស់អញ្ចឹងទៅនៅស្រុកគេក៏លើកទុកគេថាទងបីសັດចាក៏វាធ្វើសន្លប់ចាំភាសាដែរហើយហេតុអីបានជាវិខោសង្ឃខែភាសាមិនចេះចាំភាសាទេដែលជន់ងាប់វត្តបានណាស់ទៅតាមផ្សេងងាប់ទៅសន្ទុំងាប់អស់នៅស្រុកគេលើកទោសអញ្ចឹងតែលើកទោសអញ្ចឹងឬដល់ប្រាស់ដ៏មានលភាពបានលភាពលោកប្រមោវិខោសង្ឃមកលោកពោធិមាវិខោទាំងឡាយស្ថាបិតបញ្ញត្តិឲ្យវិខោទាំងអស់ហ្នឹងចូលកាន់ប្រវត្តិសាស្ត្រ3 ខែគឺចាប់ពីថ្ងៃ100 ខែអាសាទៅដល់ពេញបរមីខែកដិកហើយបើវិខោណាចាំភាសា3 ខែនេះមិនចេះដាច់គឺវិខោហ្នឹងត្រូវបានទទួលក្រោយក្រមនិងអនុមោទនីកថាថែមទៀតបានអានិសង្ឃ5គឺនៅពេលដែលបានធ្វើកថាហើយនឹងអានិសង្ឃចាំភាសាហើយក្នុងមណ្ឌលភាសានេះគឺបំណងព្រះលោកមិនឲ្យយើងគ្រាន់តែអង្គុយចំទៅឲ្យរាប់ថ្ងៃថាអូមួយថ្ងៃមួយខែនៅ3 ខែរាប់តែយកតែយកថ្ងៃអត់ទេគឺថាថ្ងៃដែលលោកពោលថាពិខុសង្ឃត្រូវរក្សាព្រះអរុណនៅក្នុងវត្តគ្រប់3 ខែនឹងជាសីមាទេជាខ្សែចងលោកសង្ឃទេឲ្យលោកសង្ឃកុំឲ្យដើរឲ្យលោកសង្ឃនឹងនៅអង្គុយធ្វើសមាធិនេះគុំនងព្រះចឹងនេះមែនហើយឲ្យគ្រាន់តែរាប់ថ្ងៃព្រះអង្គខ្លះលោកមន្តចិត្តលោកថាអញធ្វើយ៉ាងម៉េចកុំអោតែព្រឹនអរិយរុនរះនឹងចៅវត្តអញ្ចឹងមុនដើរដល់ម៉ោង3មកវត្តបាន3 ម៉ោងរុនរះបានចេញទៅទៀតហើយធ្វើអញ្ចឹងដេញជើងព្រះមែនតើមកនឹងដេញជើងព្រះគឺថាគួរបំរុងព្រះអត់ដោយឆ្នោះទេអញ្ចឹងបានជាមានរឿងមួយគួរឲ្យកត់សម្គាល់ក្នុងរដូវចំណាំប្រវត្តិសាស្ត្រពិខុ500 អង្គជាអបណ្ឌកៈលោកនិមន្តមកពីទីឆ្ងាយហើយនៅចាំរសានវត្តចិត្តពុទ្ធហើយពេលនោះលោកសពថុជនលោកកាន់បាកាន់ដៃជើងឬសូត្រតែក្តៀងក្ដុំក្ក្រាំងសពសារពើចឹងទៅហើយក៏ព្រះអសូរធម្មនេះអត់ចោះឬសូត្រសម្លេងផ្ញើដូចជាផ្សារស្ដីឬអីគេអត់ហ្នឹងបបិទ្ធបងពេលខោអបណ្ឌកៈ500លោកមកគង់ចាំភាសាជាមួយនឹងព្រះជាមួយព្រះអង្គចង់ដាប់ធម៌បានប្រាប់ថាទេអានន្តឯងទៅប្រាប់ប្រធារទៅថាឲ្យនាំគ្នាចេញពីវត្តចិត្តគុណទៅកំនៅនឹងអីមិនឲ្យថាគុណឲ្យនៅនឹងទេអានន្តក៏ធ្វើដំណើរទៅប្រាប់ប្រធារហើយប្រធារលោកគិតលោកថាព្រះជាម្ចាស់គឺលោកស្គាល់ការណែដេញវិខោសង្ឃអត់ប្រយោជន៍ទេប្រហែលជាលោកគិតឃើញថានៅវត្តហ្នឹងអត់បានខអីទេបើអញ្ចឹងតោះយើងធ្វើដំណើរទៅនៅព្រៃវិញលោកទៅនៅក្នុងមស្ទឹមយៈគុមទានៅអស់3 ខែលោកបានសម្រេចអរហត្តផលលោកធ្វើតោ
tàu lật muối on cái tàu na tàu lật tàu cái tàu tre tàu bọc lực phù từ lực trộm nơi phi bay khai từ lực không tổng kiểm ban sớm thì cầm tháng bay khai phút ở tới này tới tại ban ba tập này thì thoát được ban sớm lấy arahat tập pháo bữa ăn lư đây để sớm kia hái thái chắc là phải nhiều phòng ban sẽ kiểm tra được cô tham như là nào anh năm ai mới nọ từng vẹn cũng tỉ đòn prey nó miền lư pla là anh đại sa thì khâu pram để ông đại là thà cốt đánh nhau à lỡ ban nhà hạt hơi đời này nhạc gọt bấy tới những bên lô trồng pram để ông mày trước là thà cốt hơn nó lúc thấy bị bà đảo ai giờ có thích mình sẽ không sẽ hai cái nó lấy con tập phân pra là hoàn mua tháng lùm chắc liên rất bởi xem lùm chắc phương đồng nào tới là bên lô kẻ mới ông nó mau tập với chụp ra bọn tới là khác như này là nó cầm chụp phía đây nhưng mà con này chụp phía đây nhưng mà nó lúc thôi chứ lúc tôi chiên bắp ở đây xuân bạc nó được dùng với con khinh ta cũng bằng xuân bạc rồi sẽ tập phong đơn play rồi đó nó thà bỏ bất bạc này lấy nó press mà sang phút play ca bom tầm pram rồi ông từ con thôi chăm á chẳng mà bình bạc nó cái khâu tầm pram rồi ông thầm nhất cái khâu tầm này nhất tầm năm đi ao sau tầm này trời được băng đi cô đi băng pro press on miền kia play ca như hai thì khâu tầm họ ông còn tại việc trong mong bài play thì vừa hết sẽ tập prep bắt chân hoặc chẳng là lúc sau đó chạy tập chạy đấy là họ bắt thì nó mà bắt vật thì thực nó bắt đầm đại Bẹt chấm chắc của anh là khơi thì khâu xong mà hãy lúc chỗ căn mà thì bắt bắt rồi lúc được không có hiến lúc bên đấy chỗ mà thì tiếp đọc bên đấy chỗ mà thì tới cái khâu tầm pram rồi ống nè pram rồi ống mà đó lúc khơi bẹt chỗ mà thì nằm như công mười chấm từ chỗ mà thì nắm thật trong lý bẹt chỗ thân lấy mò kèo mới ống của thân đầu tiên chơi lấy mong đọc hay ở phía âm viên quân địch ca y sọc con địch ca mau mà giúp buồn mong làจะตูแปรจะบ่ปัดบ่องត្រូវការណាบ่องត្រូវការទីខុសទាំង5rồi màលើមកហើយบ่องមកบ่องធ្វើឲ្យចឹងបងមកហើយទីខុសទាំង5ហើយអង្គលោកល្ងើយសឹកអង្គុយអស់ណាបានទៅចឹងហើយដល់តែលំមកថែម4ម៉ោងទៅដល់ម៉ោង2ទទួលមហាទៀតកំងមកដល់ពេលភ្លឺនៃ3ថ្ងៃគេលោកចេញចាស់សមាធិមកយកលោកខាងណាស់បើសិនជាឯងដឹងរឿងឯងមិនទៅសួរតថាគតអីគិតញឹកញយតែមិនសឹងអីទេតាមណាលោកប្រាំមួយអង្គសប្រារហ័នលោកធ្វើសមាធិតាមមានសឹកមានអារម្មណ៍អូចាំឲ្យអង្គខ្ញុំអង្គអត់ដឹងពីសិទ្ធប្រារហ័នដែរណែនៃស្នេហ៍សំជ្រាបអង្គរឿងចាំប្រវត្តិសាស្ត្រ3ខែនេះមិនមែនគ្រាន់តែយកព្រះអរុណរះក្នុងវត្តទេគឺបំណងព្រះគឺចង់ឲ្យវិខោសង្ឃធ្វើសមាធិឲ្យសងំកុំឲ្យដើរនេះនឹងរឿងចាំភាសាហ្នឹងចឹងទេប៉ុន្តែដល់ចឹងទៅអងជាមួយពុទ្ធសាសនិកញាតិញោមពុទ្ធបរិស័ទចាស់សិលវង្សវតីបាសបាសិកាក៏ត្រូវតែរៀបរយខ្លួនព្រោះខែនឹងខែទឹកលិចចឹងត្រូវសម្រាប់ចាស់ធ្វើសមាធិតាមវត្តជាមួយលោកសង្ឃទៅខ្លះក៏បានសម្រេចធម៌ស្នាក់នោះចឹងទៅនឹងរឿងចូលប្រវត្តិសាស្ត្រនឹងរឿងមួយហើយរឿងមួយទៀតរឿងទៀននេះទៀននេះគេហៅពុទ្ធបូជាទៀនមកគឺបល័យថាបតិបញ្ចៈនេះពុទ្ធបូជាបូជាបតិបូជាភ្លើងដឹងគឺមានន័យថាម៉េចថាភ្លើងហ្នឹងមិនមែនភ្លើងហ្នឹងចាំប្រវត្តិសាស្ត្រទេភ្លើងណាចេះចាំប្រវត្តិសាស្ត្រគឺគេបូជាព្រះព្រោះនៅក្នុងពិធីងងឹតដោយសារមានរឿងដំណើរពីសម័យព្រះហ្នឹងព្រះអង្គលោកទេសនាដល់ទេសនាទៅវិយុទ្ធលងឹតអត់មានអីបានតែគេធ្វើទៀនយកមកអុជដើម្បីបំភ្លឺតែនោះមានអគិសនីណាដោយជាងសងៃអត់មានអគិសនីទេអញ្ចឹងគេអុជទៀនសម័យព្រះអុជទៀនអុជប្រទីបអញ្ចឹងបានជាប្រទីបបានជាទៀនមកគូនេះក៏คล้ายមកជាពុទ្ធបូជាក្នុងរដូវវស្សានឹងមួយហើយមួយទៀតគឺនៅក្នុងរដូវវស្សានេះគេធ្វើសម្ពុតមួយគេហៅវសិកសាដីកាគឺថាសម្ពុតចំណាំប្រវត្តិ
ហើយសពុទ្ធនេះព្រះអង្គលោកអនុញ្ញាតតែមួយខែទេពេលថ្ងៃ100ខែជេដល់ពេញបរមីខែអាសាឍមួយខែគត់ហើយទៅលើសពីហ្នឹងអត់បានទេពីខោសង្ឃណាទៅរកបានមកត្រូវនេះសកិយៈអាបត្តិសាចរិយៈខុសកាលណាខុសកាលហើយបើអត់មានសពុទ្ធងូតព្រៀងទេក្នុងវស្សា4ខែហ្នឹងត្រូវបាត់ប្រកបនេះសពុទ្ធហ្នឹងគេហៅចៃវៈទានខ្លាំងណាស់សពុទ្ធហ្នឹងខ្លាំងមែនទេសពុទ្ធហ្នឹងខ្លាំងណាស់ហើយសពុទ្ធនេះកើតឡើងដោយសារបណ្ណាទេកើតឡើងដោយសារនាងវិសាខានៅក្នុងសម័យព្រះនាងវិសាខាហ្នឹងគាត់ជាសាសនុបត្ថម្ភជាឧបថាយិកាក្នុងសាសនានៃព្រះអង្គហើយនាងបានកសាងវត្តមួយហើយវត្តពពារាជវត្តមួយហ្នឹងនាងកសាងតែខ្លួននាងហ្នឹងមិនលវីលវល់ណាចង់ចូលក៏ចូលទៅណាចង់ជួយក៏ជួយទៅនាងដឹងតែធ្វើយកមិនលវីលវល់សោះវត្តហ្នឹងហើយនិយាយអំពីកំណើតពុទ្ធនោះពីខោសង្ឃលោកគង់នៅក្នុងវត្តចិត្តពុទ្ធរបស់អាណាថបនិកតែថៃហើយនាងដឹងថាចូលវស្សាខែវស្សាខែទឹកជាងស្ទាក់ហើយខោសង្ឃនៅសម័យនោះប្រើតែសង្ឃដីកពោស្បង់ព្រះអង្គអត់មានសពុទ្ធងូតទេហើយដល់ពេលងូតទឹកម្ដងសិតទៅស្រាប់ស្រាប់អស់ហើយដល់យប់ហ្នឹងវាភ្លៀងធ្លាក់ហមមកពេញចម្ពោះស្ពីបមកយប់ហើយក្នុងវត្តចិត្តពុទ្ធមើលបង់ទឹកបានព្រះខាមនេះវិខុសទាំងឡាយនៅក្នុងចម្ពោះស្ពីបលេខរាំងហើយដូច្នេះអ្នកទាំងឡាយចូលសម្អាតខ្លួនព្រោះផតកិច្ចនិយាយវិសាខាបាននិមន្តក្នុងថ្ងៃនេះវិខុសទាំងអស់500អង្គលោកលំឡើងលោកចុះងូតទឹកអស់យកក្នុងវត្តដូចតែស្ទងតែអញ្ចឹងចុះ5ចុះ5អស់ហើយដល់ពេលផតឆ្អិនទៅនាងវិសាខាប្រើទាស័យម្នាក់ស្រីល្ងប់ទៅដឹងអីនាងទៅនិមន្តលោកមកណាទទួលព្រះថាបត្តកាដល់ហើយព្រោះសិតតែមានអ្នកបម្រើទាំងអស់ទាំងនោះអ្នកដាំបាយដាំទឹកអ្នកបម្រើក៏ហៅទាស័យទាសាហើយដល់ពេលអញ្ចឹងទៅយាននឹងមកឃើញលោកអត់ឃើញតាមតោតាមអត់មានឃើញនៅក្នុងស្រែហ្នឹងហើយមើលទៅមិនលោកទេលោកអីណូលហ្នឹងទេសិតតែពួកអាចារ្យវត្តហ្នឹងអត់មានលោកឯណាសិតតែក្រុមអាចារ្យអាចារ្យមកបណ្ដាងូតទឹកក្នុងវត្តលោកក៏ឡប់ទៅវិញឡប់មិនទេនាងទទួលព្រះបានទេយ៉ាងណាវត្តនោះគ្មានលោកទេសិតតែពួកអាចារ្យឯណាអាចារ្យមិនអត់ទេសតកសឲ្យងូតទឹកស្រាតអណលទាំងអស់ហើយខ្ញុំមកទៅមកលោកឃើញបាននាងវិសាខាយ៉ាងនេះចំជាល្ងងបងមែនទេណែមែនទេមែនអាចារ្យទេលោកប្រពុតនឹងប្រហែលជាតំណងយើងឆ្វេងយល់ហាស់យ៉ាងថាប្រហែលជាព្រះជាម្ចាស់មិនទាន់អនុញ្ញាតប្រពុតងូតទឹកភ្លៀងទេតាមមកទៅតែប៉ុណ្ណឹងបានហើយចឹងយើងអាចតាមនោះទៀតដល់ទៅលោកសងទឹកហើយលោកត្រង់ស្បង់ស្បាយស្រ័យជីវរចូលសំងប់នឹងផុតអស់បានយើងដើរទៅទៀតដើរមើលទាំងអស់មិនសិតតែពួកមនុស្សឥឡូវតែមួយអង្គគ្មានទៅទៀតឲ្យស្ងាត់ឈឹងបាត់ស្ពានអស់វត្តនេះគ្មានលោកទេទៅវិញដល់ទូនាងមិនទៅនាងបានទេឥឡូវអត់មានមនុស្សទៅទៀតអត់មានលោកមានអីផងស្ងាត់ឈឹងអត់មានឃើញលោកមួយអង្គអីអត់ទៅសបាត់ស្ពានអស់បាននាងសាថាទេនាងចាំជំនុំមែនទេបងមែនកំពុងតែចរចាព្រះជាម្ចាស់នគរថាមានពិខុសទាំងហើយឥឡូវបដកាដល់ហើយអ្នកទាំងឡាយចូលរៀបចំស្បង់ស្បៃស្រ័យជីវរទៅជាមួយតកាពុទ្ធហើយពេលព្រៀបនោះមិនធម្មតាទេបើលមូកដីដែលធ្វើដំណើរទៅផ្ទះនាងសាថាកន្លែងខ្លះធំជង្គង់នោះភក់ហើយដល់ពេលអញ្ចឹងទៅព្រះជាម្ចាស់លោកឈាននឹងជាហ៊ានទេណាលោកឈានវិវត្តជាតិពុនទៅដាក់ជើងទៅដល់វត្តចរានាងសាខាប្រាប់500អង្គឈានជាហ៊ានដូចគ្នាណាបានទៅដល់បាននាងសាខាចាត់ស្លាមមើលទេបបពុតព្រះអង្គនេះហេតុពុទ្ធគុណហេតុអនុភាពនៃព្រះពុទ្ធសូមបីព្រៀងពួកច្រំត្រឹមណាក៏ដោយបណ្ឌិតណាប្រាជ្ញយកព្រះពុទ្ធជាប្រធានមិនដែលប្រឡាក់ពួកសូមបីជាចពបន្តិចមិនសើមផងហើយមុនឆាន់ដល់មុនឆាន់ស្អែកកប់ស្គាល់ពុទ្ធសង្ឃលែងដាក់គឺថាក្នុងសម័យព្រះកាលណាពេលប្រសង់ឆាន់ហ្នឹងគេអត់មាត់ទេគេចាំសង្កេតមើលព្រះអង្គយើងសាថាពេលដែលព្រះនឹងសង់ឆាន់ហ្នឹងយើងទៅចាំមើល
thì khổ ông na bảy dân mơ tư bảy dân tư nó phát thèm rồi đấy phải thèm như thế ơi phần na phần gì phải chơi phải chọc và ông na dân trong cái dân tư và ông thèm mà chan thì thế và ông thời ca sắp phải của nghiên thời cái của mình là ông thời ca cái nam như thằng che và thèm mà thôi rồi ta thục tới bán tôi mà chết bẹt bỏ vật bong tu vùng cung sông to cùng bay bạc cả ban bẹt than điềm sạc kháng cái thang cút cái lòng to hơiในจังbanไอ้ตะบอvật bong to náได้หนึ่งใส่หม้อđó tu prang đó thì khâu xong thì cua tะbong ăn nhà thơ cho liên tô phôi mớ ta có nó dạng vậy bỏ vật bong thì buổi tu vùng cung sông prọc thì nơi con là cả tiền ở môi chỉ vật aiกับโพสังมาโจมาวัดตัวประมุขตัวตุ่มคุ้มทรงดอกเบี้ยนักก็นักกะเสียที่โพสังมาได้ลูกมนมาดอกไม่คือตุ่มคุ้มดอกเบี้ยเป็นคันหล่อพรวยแล้วเราตัวจะให้ไอ้ท่าที่โพลงมาไม่ลงตัวกวาดคุ้มศพลงบันบาดนายนาเยจังตุ่มจะตัวเป็นหันยังจมสระตีดอกเบี้ยแก่มากะเสียคือถ้าไปโคนนาเพื่อดำนาไปง่ายเช่นไปวัดตัวประมุขเต้ตุ่มคุ้มกินในทางเที่ยวมูลหายใจถ้าบอกปัดบองบัวลงไปตามเต้าไปบ่าวจังหันน้ำบัวบานจังหันจอบเต้าสวนจังส่งตะกินจังออกมวยชีวิตเฮ้ยส่งตะกินในกระเลียนทานกระเลียนในกระเลียนในน้ำกระเลียนพอดคือถ้าสำหรับไปเขาชื่อออกมวยชีวิตvìเขาông na đại miền là biết năng tình hắn và kiên thà hai thầy bản phòng chân bỏ bật vào ông luôn cần nào bật được thư giống á họ miền tình hắn ấy ngành ở miền kiệt ấy chân chắp cột của ở miền của lục là bần bàn có trong bàn tường không sợ được kiên trong ông mới vật áo ta thứ đầm đá mà căn vọt lần mai triệt nữa thắng bỏ bật vào ông xong và kiên tình hắn thì khổ nhất bầm ra thì khổ trừ hai ấy bàn thì chẳng bàn trong là bỏ bật vào ông rồi thà thì khổ đại thứ lục sư môn này trong tơ đau thì khổ nó bầm ra thì khổ chứ là vỡ trở chẳng hạn lắm lòng đây ruột cái chết quân tới ớt bàn bầm ra chắc bàn tùng cũng đập khơi chẳng trong tập kiên tình hắn thì khổ đại nó bầm ra thì khổ sư luôn lục hài xong thì khổ được miền trực lử hỏi tôi cũng trong tập kiên dịch thu tiền bò để nhưng hai bò nó còn lâm lan khăn bò nó ban so dây xa khả năng tề vợ na tha bỏ bật bỏng xong tập kiên bò thật ong mùi gì vật thái ấy ban trắng ban xong giống bò bật bỏng xong được theo về là nghe lần ót ở đâu phải lần lần ót thế thì ngay về là nên xong tập kiên bò ăn xong bò cả năm bữa xuân chuyện ban bò hot cho tới phần ly từ say xia mình tới nên là biên tham ở phôn nên cầm lăng ai cũng này thò là oi mấy chuyện đấy bò bật bỏng tụi cũng trong tập kiên sầm phốt ngút tập liên đào bị khâu xong ong mùi gì vật ở cho giờ khơi mấy bò bật bỏng càng bờ sông kia bỏng đục tập ọt miền ấy chân sẹt chân phụ kỳ tết kia là tháng cồn của phật nó ọt ọt thầm thơ thế ngụt tập ra bị cồn mày là thường không khơi chẳng ý nấc mặt ra nhưng xong tập kiên chẳng hỏi mà chết đấy bò bắn xong tập kiên tập phật ngụt tập xương nó đa bị cồn này thành chứ không có gì bất giờ khơi mấy bò bật bỏng thầy hạt giáp tiêm thọ hạt tiền thầy buồn khôn này ngút tập sẹn ngút tập phụ pe cha ấy giờ chết đâm thôi nhá việc khơi